7번의 멈춤, 한 번의 귀환. 수축을 풀고 자유로 돌아오는 길. 르블라나, 마음을 여는 도시. 6번째 여행지. 기차가 멈추자 눈이 먼저 내렸다. 플랫폼 위에 흩뿌려진 흰 점들이 천천히 서로를 찾아 모여 앉았다. 붉은 지붕 위로 첫눈이 얇게 깔리고 강가를 따라 달린 가로등은 노란 고리를 만들었다. 그는 목도리를 한 번 더 감고 가방을 들어 올렸다. 공기 속에서 젖은 나무 냄새와 빵집의 달큰한 향이 함께 났다. 스피커에서 흘러나온 안내방송이 멀어질수록 도시의 소리는 낮아지고 가까워졌다. 부츠 밑으로 눈이 부서지는 소리, 강을 스치는 바람의 낮은 숨, 포장마차에서 나는 기름의 탁한 끓음. 중심가로 들어서자 크리스마스 장식이 머리 위를 가늘게 엮고 있었다. 르블라나 강을 따라 걸을 때 그는 자신도 모르게 보폭을 늦췄다. 강물은 소란을 모르는 얼굴로 흐르고 있었다. 다리 난간에 반쯤 기대어 강을 내려다보는 노부부. 눈사람 대신 눈뭉치를 서로의 어깨에 던지며 깔깔대는 아이들. 가게 문 앞 매트를 털어내는 사장. 그는 이 도시가 꼭 무언가를 보여주려 애쓰지 않는다는 사실이 좋았다. 여기선 굳이 특별해질 필요가 없겠다. 두 뺨이 시렸고 그 시림이 오히려 그를 현재로 붙잡았다. 용 다리 앞에서 그는 발을 멈췄다. 눈을 얹어놓은 초록빛 용들이 입을 벌린 채 서 있었다. 예전에 누군가 그에게 말했었다. 르블라나의 용은 도시를 지키는 상징이자 우리 안에 두려움이 굳어 만든 형상이기도 하다. 그는 용과 눈을 맞췄다. 오래전 그의 가슴 속에도 불을 뿜는 두려움의 용이 살고 있었다. 불확실성 앞에서 호흡을 가로막고 상실 앞에서 가슴을 조이던 용. 이제 그는 그 용에게 고개를 끄덕여 인사할 수 있을 것 같았다. 도브르단. 발음이 어색했지만 용은 개의치 않은 듯 고개를 들고 있었다. 눈송이가 그의 코끝에 와서 앉았다가 이내 물방울로 변했다. 그 작은 온도차가 오래 굳어있던 마음의 수축을 아주 살짝 풀어주었다. 호스텔에 도착하니 공용 부엌에서는 이미 주전자 소리가 났다. 가스레인지 불 위에서 물이 끓어 젓가락이 부딪혔다. 그는 코트에서 손을 빼며 느리게 안녕이라고 인사했다. 스페인에서 온 청년이 손가락으로 엄지를 들여 보였고 일본인 부부는 찻잔을 내밀며 자리를 권했다. 프랑스에서 온 여행자는 냄비를 저으며 미소 지었다. 그는 시장에서 사온 당근과 샐러리, 대추, 토마토를 꺼내 도마 위에 올렸다. 칼이 도마를 스칠 때마다 작은 박자의 울림과도 같았다. 양파를 볶자 달큰한 향이 퍼져나갔다. 기름이 지글거리는 소리, 물이 합류하는 소리, 소금 몇 알이 바닥에 부딪히는 소리. 그는 국물을 한 숟갈 떠 맛을 봤다. 어딘가 부족했지만 부족한 맛이 싫지 않았다. 조금 짰네요. 누군가 웃으며 말했다. 그는 더 크게 웃었다. 서툼을 해명하지 않는 법을 그는 조금 배웠다. 식탁을 둘러앉아 각자의 국과 컵라면, 어제 사온 빵이 섞여 하나의 식사를 이뤘다. 이야기들은 국물이 넘치듯 제각기 흘렀고 가끔 서로의 말 위에 말이 포개졌다. 그는 리스본에서 시작한 자신의 여정을 바르셀로나에서의 상실과 친절을,
피렌체에서 만난 미완의 평온을 조심스럽게 꺼냈다. 그러다 잠깐 멈추고 입술을 지그시 눌렀다. 사실 떠나올 때 저는 많이 무너져 있었어요. 그 말이 기괴하게 공중에 떠 있을까 걱정했지만 그렇지 않았다. 식탁 위에 있던 손 하나가 고개를 끄덕였고 다른 사람들의 손이 우리도 알 것 같아요 하고 낮게 말했다. 프랑스 여행자가 덧붙였다. 혹시 도망쳤다고 느낄지 몰라도 지금 당신은 여기에 있어요. 어쩌면 당신은 자기 자신 쪽으로 달려온 것일지도요. 그의 가슴 안쪽에서 무언가가 부드럽게 철컥하고 맞물리는 소리가 났다. 오래 닫혀있던 문이 여는 방향을 기억해내는 듯했다. 식탁을 정리하고 설거지를 나누어 할 때 그는 일부러 맨손으로 그릇을 잡았다. 따뜻한 물의 온도가 피부를 통과해 손목으로 올라왔다. 그 온도만으로도 살아있음이 또렷해졌다. 접시를 헹구는 동안 일본인 부부는 내일의 목적지를 말했고 그는 고개를 끄덕이며 마음속 지도를 펼쳤다. 누군가 농담을 던지자 설거지통에 거품이 터지는 소리와 동시에 웃음이 물 위로 번졌다. 그는 자신도 모르게 어깨를 흔들며 웃어댔다. 오래전과 달리 이런 웃음이 낯설지 않다는 사실이 그를 놀라게 했다. 밤이 깊을수록 눈발은 잦아들었다. 그는 호스텔 밖으로 나왔다. 강가 산책로에는 희미한 발자국들이 줄지어 있었고 가로수의 작은 전구가 눈의 결정에 부딪혀 반짝였다. 다리 위에 올라서자 바람이 얼굴을 쳤다. 그는 모자를 고쳐 쓰고 난간에 손을 얹었다. 강물은 어둠을 실은 채 그러나 어둡지만은 않은 표정으로 흘렀다. 어디서 왔는지 모를 아코디온 소리가 양쪽 강변 사이로 미끄러졌다. 곡은 오래됐지만 따뜻했다. 그는 그 음악을 따라 호흡의 박자를 맞췄다. 들숨, 잠깐 멈춤, 나의 숨. 몇 번을 반복하자 숨이 모든 방을 천천히 환기하는 기분이었다. 다음날 아침 중앙시장을 찾았다. 플레치니크가 설계한 회랑은 간결했고 기둥 사이로 빛이 번졌다. 치즈와 꿀, 말린 허브, 잼 병들이 한 줄씩 놓여 있었다. 그는 가판대 주인에게 인사를 건넸다. 발음이 다시 비틀리자 주인이 웃으며 발음을 고쳐주었다. 하발라. 그는 몇 번이고 따라했다. 어색함이 둘 사이에 남아있지 않았다. 작은 병에 담긴 밤꿀을 샀다. 병을 들자 낮은 빛이 꿀 속에 갇혀 흔들렸다. 길을 걷다 작은 서점에 들어가 엽서를 골랐다. 회색 하늘 아래 용 다리에 그림이 그려진 엽서. 그는 카운터에 엽서를 놓고 펜을 빌렸다. 몇 줄을 적었다. 당신이 떠난 자리에 오래 서 있었다. 하지만 그 자리는 언젠가 나를 다시 세상으로 내보내기 위한 플랫폼이었음을 늦게나 알았다. 여기는 시끄럽지 않은 도시. 나는 조용히 웃는다. 엽서를 우체통에 밀어넣는 순간 과거로 보낸 편지 같으면서도 미래에서 온 편지 같았다. 정오 즈음 그는 강가의 카페에 앉아 따뜻한 차를 마셨다. 창문 밖으로 비둘기 한 마리가 날개를 접으며 벤치에 앉았다. 어떤 중년 남자가 벤치에 신문을 펴놓고 앉더니 주머니에서 군밤을 꺼내 반을 나눠 먹었다. 비둘기는 머리를 끄덕이는 것 같았다. 그 장면을 보며 그는 미소 지었다. 사람과 새, 군밤의 온도, 겨울의 공기. 이러한 사소한 장면들이 오늘의 전부여도 좋았다. 전부라 해도 모자라지 않았다. 오후에는 강 위를 천천히 도는 작은 보트에 올랐다. 물살이 선체를 두드릴 때마다 배의 미세한 떨림이 발바닥에 전해졌다. 가이드는 도시의 이야기를 몇 마디 하고 나머지는 침묵이었다. 그는 침묵이 마음에 들어 눈을 감았다. 46번의 심각함은
여행도 뭔가 배워야 한다고 그를 재촉하곤 했지만 25번의 수용은 지금은 그냥 흘려보내도 된다며 그의 등을 토닥였다. 눈꺼풀 뒤에서 빛이 옅은 금빛으로 흔들렸다. 마음은 고개를 끄덕였다. 해가 기울어갈 무렵 다시 용다리 앞에 섰다. 낮보다 바람이 세졌다. 그는 난간을 잡고 잠시 섰다가 손을 떼어 가슴 앞에 보겠다. 여는 자세, 쥐지 않고 버리지 않고 열어두는 자세. 잠깐의 침묵, 그 침묵의 안쪽에서 오랜 시간 두꺼운 갑옷으로 여겼던 것이 사실은 무거운 담요였음을 알았다. 체온을 지켜준 시간에 대해 그는 담요에게 고마워했다. 그리고 이제는 벗어도 된다는 것을 담요도 알 것 같았다. 발치에서 아이가 눈덩이를 굴리다 그를 올려다보며 웃었다. 그는 모자를 들어 인사했다. 그렇게 관계가 생겼다가 흘렀다. 강물처럼. 늦은 밤 호스텔 방에 돌아와 창문을 조금 열었다. 차가운 공기가 이불 속으로 천천히 들어왔다. 그는 팔을 베개 삼아 누웠다. 오늘 주고받은 눈 인사들과 서툰 발음들과 웃음들이 그의 안에서 작은 불씨로 남아있었다. 불씨는 과열되지 않았고 오래 꺼지지 않은 것처럼 은근했다. 그는 펜을 들어 마지막 문장을 적었다. 마음을 열자. 삶은 언제나 내게 사랑으로 응답하고 있었다. 그리고 한 줄 더. 문을 두드리던 것은 타인이 아니었다. 안에서 나를 기다리던 내가 바깥의 세계와 함께 노크하고 있었다.